లోపలే లోపలే ఇంత బాగుంది కదా. సన్ ఉంది కదా లోపలే. బయట చలి ఉంది ఈరోజు. This is the cake made by her sweetie. మీరిద్దరు యువతలకి రండి. 26 మీ సైడ్ ఎందుకు మా సైడ్ పెట్టండి. అదే కదా తిప్పు పెట్టాలి. బ్యాటరీ పెట్టలేదా? ఓకే అమ్మా స్టార్ట్ స్టార్ట్ చేద్దామా? ఇంకా విజయ్ అందుకుంటాడు రితం. కానీ హ్యాపీ బర్త్డే టు యు, హ్యాపీ బర్త్డే టు యు, హ్యాపీ బర్త్డే టు డియర్ తులసి, హ్యాపీ బర్త్డే టు యు, may God bless you. క్లాప్స్ కొట్టాలి. 26 క్లాప్స్ కొట్టాలి. 1 2 3 4 5 6 7 పాదాలి పట్టుకుని మనం క్లాప్స్ కొట్టడం. 21 22 23 24 25 26. వావ్ మెవరిక్ ఎంజాయ్. హాట్ చాక్లెట్ తాగండి, అది కోల్డ్ చాక్లెట్ అయిపోతుంది. నారికల్ పెట్టమ్మా. మళ్ళీ కోల్డ్ చాక్లెట్ బిల్ ఎక్కువ వేసేస్తాడు. అదే కదా. నారికల్ పెట్టి కేక్. అత్త సే హ్యాపీ బర్త్డే మ్యావరిక్. పెట్టి అత్త పెట్టి. 3 పోయింది. కేక్ బాగుంది. కేక్లో పెట్టేసి కేక్లో పెట్టేస్తా. కేక్ చాలా కష్టం. కేక్ బాగుంది. చికెన్ ఎలా ఉంది? ఇట్స్ జ్యూసీ అండ్ క్రీమీ. ఇండోనేషియా చికెన్ ఇచ్చారు. మా తులసి ఏమో పోలాండ్ సాస్ ఉంటుంది ఫిష్ తోటి. సాయి ఉత్త పోమేస్తే ఆయన వండిన మసాలా చికెన్ తప్పితే ఏం తిండు. అక్కడ వాళ్ళు కూడా థాయిలాండ్. విజయ్ది కూడా పోలాండ్ సాస్. పండు ఏంది వెనక్కి వెళ్తున్నావు? పండు పండు వాట్ ఆర్ యూ డూయింగ్? వాళ్ళు వస్తున్నారు పండు, వాళ్ళకి దారి పండు. వీళ్ళు బోట్లు తిప్పుతామేమో కానీ జనాలందరికి అడ్డం పడి బ్లాక్ చేసి పాను గారు వచ్చాడు. ఇక్కడ చూస్తే ఇది తులసి అమ్మోల్లో కూర్చుని వీళ్ళు సైకిల్ తిప్పుతున్నారు. ఈ ఊర్లో అసలు రోడ్లే లేవు, మొత్తం అన్ని కెనాల్స్ ఉన్నాయి. ఈ కెనాల్స్లో ఈ బోట్లు వేసుకొని తిరగాల్సిందే అందరం. వీళ్ళకి వచ్చి రాని బోటింగ్ తో మమ్మల్ని చంపుతున్నారు. దట్స్ ద కాన్సెప్ట్. హియర్ ఇస్ ద కెప్టెన్. ఈ కెప్టెన్ ఏమో అందరిని గుద్దుతున్నాడు, ఆ కెప్టెన్ ఏమో మొత్తం బోట్కి అడ్డం పడుతున్నాడు. ఆ కెప్టెన్ ఇస్ బిజీ ఇన్ పోజింగ్. చూస్తే 2 గంటలు టైంకి వచ్చేసి మా వాళ్ళు అయితే 7 యూరోలు ఉంది. 500 గంటకి అలా అనుకోవచ్చు. ఎలక్ట్రిక్ శశాంక్ ఆపోజిట్ గుద్దేశారు. ఇట్స్ ఓకే. నో ఇది పరిస్థితి, అందరం గుద్దుకోవడం సరిపోయింది. ట్రాఫిక్ జామ్ అయిపోయింది. అమ్మయ్య ఇల్లు మనోళ్ళే బాబోయ్. హ్యావ్ ఫన్. 2 మీటర్లు ఉన్నాయి విడ్త్, మొత్తం అన్ని బ్రిడ్జ్లే ఊరంతా. ఇదే పెద్ద ఫన్ ఏంటంటే మనకు రాదు కాబట్టి వెళ్ళి అందరిని గుద్దటం బాగుంది. కొట్టుకోండి, మీరు మమ్మల్ని గుద్దారంటే వాళ్ళు వీళ్ళని గుద్దారని కొట్టుకుంటున్నారు. కొట్టుకోండి.
ఈ చైనా వాళ్ళు ఇద్దరు 2 బోట్లో అమ్మాయిలు అబ్బాయిలు కొట్టుకుంటున్నారు. ట్రాఫిక్ ఎక్కువైపోయింది ఇక్కడ. చైనా వాళ్ళ ఎక్కడికి వెళ్ళినా చైనా వాళ్ళు గోల్ చేస్తున్నారు. గడ్డి గడ్డి ఇల్లు మొత్తం అమ్మాయిలు గుద్దేస్తారే అనుకోండి. సర్రం వెళ్ళిపోయాడు. ఇంకెళ్ళచ్చు. ప్రశాంత్ పోనీ. రైట్ రైట్. మన మావరికి వాళ్ళు వెళ్ళి ఆడ గుద్దేస్తున్నారు. అయ్యా గుద్దుతున్నాడు. శశాంక్ స్టాప్. పోనీ శశాంక్ పోనీ. నువ్వు పెట్టుకోవద్దు ప్లీజ్. చూడండి బూట్ కట్టారు ఇక్కడ ఏదో. సోవనీర్గా కూడా ఈ బూట్ల మీద సింబల్స్ వేసిస్తున్నారు, చెక్క బూట్లు. ఫ్లవర్స్ ఈ చెట్టుని కొమ్మలు అలా పెంచారనమాట. దానికి చెట్టు కొమ్మలు ప్యారలల్ గా పెరిగేటట్టు ఉంచి మిగతా అవునవును ఈ చెట్టు కొమ్మలు పక్కకుండే మాత్రం ఉంచి అటు ఇటు ఉండే కోసేస్తే ఇట్లా ఇంటికి ఎదురుగా రేపు ఆకులు వస్తే మొత్తం ఏదో తడుకున్నట్టు ఉంటుంది ఇంటి ముందు. ఈ గుడిసెలు ఇంగ్లీష్ సినిమా ఉంది కదా ఒకటి, హాబిట్ అనే ఒక మూవీ వచ్చింది కదా, అందులో ఉన్నట్టున్నాయి అసలు. ఏ మామా అది కాదు పాట మంచిదంటే. గాల్లో తేలినట్టుందే గుండె కోయలినట్టుందే అది సాంగ్. ఇదిగో మన ఇద్దరం అంత్యాక్షరి ఆడుకుందామా? చూడు వాళ్ళు లైఫ్ జాకెట్లు వేసుకున్నారు కదా, చిన్నపిల్లలకి అడిగితే ఇస్తారంట. ఇక్కడ లోతు లేదు అని అవసరం లేదని వాళ్ళు ఇట్లా. అరే ఇది ఖర్చుద్దేంది? ఎంతోమందిని చూసింది పిల్లలు కాళ్ళు అని చెప్పి. అది సందుల్లో గుందుల్లో తిరిగామా. ఓకే ఇంకా ముందుకెళ్ళాలి, ముందుకి ఇంకా ముందుకెళ్ళి అక్కడ రైట్ ఇక్కడే చూడు చూడు. ఓ పడవలే మా తరుముకుంటుందా ఏంది ఇది ఇప్పుడు? ఇది డేంజర్ రా బాబు. దాన్ని మాత్రం డిస్టర్బ్ చేయొద్దు. ఓకే దూరం స్వామి నువ్వు పాని స్వామి, దాన్ని నాకు భయం వస్తుంది.
వెనక్కి పోనీరా, వెనక్కి పోనీ. వెనక్కి పోనీ. మా వాళ్ళని బాధ తరుముకుంటుంది అక్కడ. పాపం తప్పించుకున్నారు. బాగుంది కదా, ఇటు వెళ్ళిపోవచ్చు కదా. జీరో కట్టు కొడుతుంది శశాంక్. మళ్ళీ తిప్పు, ఇంకో రౌండ్ తిప్పేద్దాం. ఇటే వెళ్ళాల్సింది. అది మళ్ళీ వస్తుంది నాయన, అది వస్తుందా శశాంక్? ఇటే తులసి. అది ఎందుకు వస్తుంది? ఇది వస్తుంది. దిస్ వన్ ఇస్ చేసింగ్ అస్. మమ్మల్ని వదలట్లా ఇది. అది ఎందుకు చేసింది? స్పీడ్ రా, ఇంతకంటే స్పీడ్ లేదు దీనికి. వచ్చి ఇంత స్పీడ్. వామ్మో, అది కరిచింది అనుకో. ఒకసారి తరుముకుందాన్ని ఆల్రెడీ ఇంత ముందు. ఎందుకు? నేను నాయిస్ కాన్స్టెంట్ క్యాజిల్కి వెళ్తే దానికి ఏదో బ్రెడ్ పట్టుపోయేది, నన్ను తరుముకుంది. అందుకే అట్లాంటి విద్యలు చేయకూడదు. ఏ కమాన్, అదిగో వాళ్ళని తగులుకోమ్మా నువ్వు. అక్కడ మావరికి కొన్నాడు, పట్టుకో. ఏయ్ కమాన్. అంతా బాగుంది. 2 గంటలు తీసుకున్నాం మేము బోటు. 2 గంటలు కాకుండా 3 గంటలు తీసుకుంటే అక్కడక్కడ ఆగి చూసుకోవచ్చు తిరిగి. అలా కాకుండా 2 గంటలు అయితే మొత్తం వాళ్ళు చెప్పిన రూట్ మొత్తం తిరిగేసి రావచ్చు. చాలా బాగుంది. 50 యూరోలు తీసుకున్నారు. 4000 2 గంటలకి 2 బోట్లకి. అంటే ఒక్కొక్క బోట్కి 2000.